로봇 물걸레의 혁신을 경험하고 싶다면 에브리봇 3 스핀 에보가 최고의 선택입니다. 3개의 강력한 회전 물걸레 시스템이 바닥을 꼼꼼하게 닦아내어 얼룩과 먼지를 완벽하게 제거하며 민감한 센서와 무소음 설계로 밤에도 조용히 사용할 수 있어 가정의 평화를 지켜줍니다. 150분의 긴 배터리 사용 시간과 자동 물 공급 기능으로 편리함이 극대화되었으며 슬림한 디자인과 수직형 거치대 덕분에 보관도 간편합니다. 사용자들은 뛰어난 성능과 깔끔한 청소 품질에 매우 만족하며 강력 추천하는 제품입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.